또래입니다. 실시간 켰어요. 제발 류은이 안 들어왔으면. 12남님 안녕하세요. 모찌야 안녕. 류나 하트 왜 쓰는 거야? 난 너가 싫다고. 아니거든요. 기분이 나쁘네요. 네, 안 씹을 나야. 사겨라, 사겨라. 류은, 넌 나한테서 떨어져. 엥? 이게 무슨 상황? 효니? 그래, 사귀자. 내가 좋아하는 효니? 류은, 넌 그만해. 내가 싫다는데 넌 왜 끼어들어? 차단이나 먹어. 그러게. 그나저나 모찌야 괜찮아? 에이 뭘. 땡땡아 밥 먹어. 전 밥 먹으러 갈게요. 안녕.